복은 어느 날 갑자기 오는 것이 아니라 평상시 노력과 태도에 의해서 만들어진다고 합니다. 자식 복이 질질이 돋다고 하소연하는 사람이 있는가 하면 배우자 복이 없다는 등등 복이 있다는 사람보다 복이 없다고 하는 분들이 많습니다. 부처님도 하느님도 그 어떤 신도 무조건 복을 줄 수가 없다고 합니다. 이 복은 내가 짓고 내가 받는 것입니다. 복을 담을 수 있는 마음가짐이 갖추어져 있고 또 정성을 다하면 저절로 다가오게 되어 있는 것이랍니다. 눈앞에 이익에 현혹되고 기분 따라 움직이는 자가 큰 복을 담을 수 있겠습니까? 복은 개인의 관점과 가치관에 따라 다르게 이해될 수 있습니다. 어떤 사람에게는 건강과 안전한 가정이 복일 수 있고 어떤 사람에게는 효성이 지극한 자식, 자상한 남편, 다정다감한 아내가 복이라는 사람도 있습니다. 또한 자신의 목표를 달성하거나 원하는 삶을 살아갈 수 있는 자유도 복으로 여길 수 있습니다. 복은 개인의 주관적인 해석에 따라 다르게 인식되지만 보통은 긍정적인 상태나 경험으로서 우리의 삶에 만족감과 풍요를 가져다 주는 것으로 이해됩니다. 그러므로 복을 지니고 사는 것은 자신의 가치를 존중하고 긍정적인 태도를 유지하며 원하는 목표를 향해 노력하며 행동하는 것을 의미할 수 있습니다. 오늘은 우리가 복을 지니고 사는 방법을 묵상하는 데 도움이 되는 어느 선생님의 좋은 글을 소개합니다. 복을 지니고 사는 방법 24가지입니다. 첫 번째, 가슴에 기쁨을 가득 담아라. 담는 것만이 내 것이 된다. 두 번째, 좋은 아침이 좋은 하루를 만든다. 하루를 멋지게 시작하라. 세 번째, 얼굴에 웃음꽃을 피워라. 웃음꽃에는 천만불의 가치가 있다. 네 번째, 남이 잘 되도록 도와주어라. 남이 잘 되어야 내가 잘 된다. 다섯 번째, 자신을 사랑하라. 행운의 여신은 자신을 사랑하는 사람을 사랑한다. 여섯 번째, 세상을 향해 축복하라. 세상은 나를 향해 축복해 준다. 일곱 번째, 기도하라. 기도는 소망 성취의 열쇠다. 여덟 번째, 힘들다고 고민 말라. 정상이 가까울수록 힘이 들게 마련이다. 아홉 번째, 준비하고 살아가라. 준비가 안 되면 더러운 떡도 못 먹는다. 열 번째, 그림자를 보지 말라. 몸을 돌려 태양을 바라보라. 열한 번째, 남을 기쁘게 하라. 열두의 기쁨이 나에게 돌아온다. 열두 번째, 끊임없이 베풀어라. 샘물은 퍼낼수록 맑아지게 마련이다. 13번째, 안 될 이유가 있으면 될 이유도 있다. 될 이유만 말하라. 14번째, 약속은 꼭 지켜라. 사람이 못 믿는 사람, 하늘도 못 믿는다. 15번째, 불평을 하지 말라. 불평은 자기를 파괴하는 자살 폭탄이다. 16번째, 어디서나 당당하라. 기가 살아야 운도 산다. 17번째, 기쁜 게 손해를 보라. 손해가 손해만은 아니다. 18번째, 요행을 바라지 말라. 대박을 노리다가 쪽박을 차게 된다. 19번째, 밝고 힘찬 노래만 불러라. 그것이 성공 행진곡이다. 20번째, 푸른 꿈을 잃지 말라. 푸른 꿈은 행운의 청사진이다. 21번째, 감사하고 또 감사하라. 감사하면 감사할 일이 생겨난다. 22번째, 남의 잘한말을 보고 박수를 쳐라. 그래야 복을 받는다. 23번째, 좋은 말만 사용하라. 좋은 말은 자신을 위한 기도다. 24번째, 희망의 꽃을 피워라. 희망의 꽃만이 희망의 열매를 맺는다. 오늘은 우리가 복을 지니고 살도록 영감을 주는 좋은 글을 묵상하는 시간이면 좋겠습니다. 복을 지니고 사는 방법과 관련한 속담과 명언을 소개합니다. 화목한 집은 매달마다 명절이다. 이 속담은 가정 내의 조화로운 관계가 복과 행복을 가져준다는 것을 말합니다. 이 명언을 묵상하시다.
가정 내에서 화목함과 상호존중이 있는 곳은 항상 풍성하고 행복한 곳이라는 의미입니다. 삶이 단순해지면 행복은 증가한다. 이 속담은 복잡한 삶에서 벗어나 단순한 삶을 추구하면 더큰 행복을 누릴 수 있다는 것을 말합니다. 간소화와 집중은 복을 찾을 길일 수 있습니다. 이 명언을 묵상합시다. 복은 청산에 있음이로다. 이 속담은 복은 사람의 마음속에 있다는 의미로 자신의 태도와 마음가짐이 복을 결정한다는 것을 강조합니다. 행운은 담배 연기처럼 잠시 지나가는 것이다. 이 속담은 행운은 일시적이며 변화하는 것이라는 것을 말합니다. 그러므로 우리는 행운이 찾아올 때 기회를 잡아야 합니다. 이 명언을 묵상합시다. 복은 마음에서 비롯된다. 이 속담은 복은 사람의 내면에서 비롯되며 긍정적인 마음가짐과 태도를 갖는다면 복을 얻을 수 있다는 것을 말합니다. 이 명언을 묵상합시다. 반쪽짜리 복은 더듬어 찾아라. 이 속담은 완전한 복은 아니더라도 작은 복이라도 찾으려고 노력해야 한다는 의미입니다. 작은 행운이 모여 큰 복이 되기도 한다는 것을 상기시킵니다. 이 명언을 묵상합시다. 백지장도 맞돌면 낫다. 이 속담은 협력과 공동의 노력이 복을 높이는 데 중요하다는 것을 말합니다. 함께 노력하고 협력하는 것이 한 사람의 노력보다 더큰 성과를 이룰 수 있다는 의미입니다. 이 글을 묵상합시다. 쾌란 한 개로 병아리 못 키운다. 이 속담은 작은 시작이 큰 성과를 이루기 위해서는 부족하다는 것을 상기시키며 노력과 투자가 필요하다는 것을 말합니다. 이 속담을 묵상합시다. 절실한 욕망이 있다면 세상은 너에게 길을 열어줄 것이다. 이 속담은 강한 의지와 열정이 성공의 열쇠라는 것을 말합니다. 이 명언을 묵상합시다. 행복은 준비된 사람에게만 찾아온다. 알버트 아인슈타인의 명언을 묵상합시다. 자신의 행운을 만들어가는 사람은 자신의 삶을 책임진다. 소크라테스가 말한 명언을 묵상합시다. 운은 신이 주는 것이 아니라 준비된 사람에게 온다. 로마 속담을 묵상합시다. 인생은 우리가 사는 방식에 따라 복이 될 수도 불행이 될 수도 있다. 마더 테레사의 명언을 묵상합시다. 지식은 힘이다. 지식은 세계를 통치하며 운명을 통제한다. 제임스 매튜 바리의 명언을 묵상합시다. 자신의 소원을 다른 사람에게 이루어주기 위해 기도하라. 노벨레 스코트의 명언을 묵상합시다. 행복은 소유물로서 얻을 수 있는 게 아니라 자신의 마음과 태도에서 찾을 수 있다. 알버트 슈바이처의 명언을 묵상합시다. 복은 인내심과 겸손으로부터 나온다. 마하트마 간디의 명언을 묵상합시다. 복은 낙천주의의 아들이다. 볼테르의 명언을 묵상합시다. 인생의 복은 인간의 자기 개발과 봉사에서 비롯된다. 알버트 아인슈타인의 명언을 묵상합시다. 복은 행동을 촉진시키고 행동은 복을 만든다. 라벤더의 명언을 묵상합시다. 행운은 기회와 준비의 조합이다. 세네카의 명언을 묵상합시다. 행운은 용기를 가진 사람에게도 온다. 토마스 제프슨의 명언을 묵상합시다.
행운은 결코 우연이 아니라 준비와 기회의 만남이다. 로마 속담을 묵상합시다. 행운이란 우리가 준비된 마음을 만난다는 것이다. 베네 프랭클린의 명언을 묵상합시다. 행운은 힘과 노력을 지닌 자의 곁으로 다가온다. 존 에드류 홈즈의 명언을 묵상합시다. 어떤 일이든 결국은 노력과 인내로 이루어진다. 벤자민 프랭클린의 명언을 묵상합시다. 행운은 열심히 일하는 사람의 곁에 서 있다. 토머스 제퍼슨의 명언을 묵상합시다. 성공의 열쇠는 열심히 일하고 결코 포기하지 않는 것이다. 토마스 에디슨의 명언을 묵상합시다. 계속되는 노력은 결국 행운으로 이어진다. 에머슨의 명언을 묵상합시다. 인생은 10%의 운과 90%의 대응이다. 찰리 채플린의 명언을 묵상합시다. 성공은 준비와 기회의 만남이다. 세네카의 명언을 묵상합시다. 남의 눈에 보이지 않는 곳에서도 노력하라. 그리고 어느 날 그 노력이 보여질 것이다. 엘버트 슈바이처의 명언을 묵상합시다. 행운이란 기회에 대한 준비 없이 찾아오는 일이 없다. 사이러스 맥쿠이의 명언을 묵상합시다. 자비는 모든 복의 어머니다. 윌리엄 셰익스피어의 명언을 묵상합시다. 자비심과 관용은 복의 기원이다. 헤스 아우의 명언을 묵상합시다. 작은 것을 기뻐하면 큰 것도 당연히 기뻐한다. 한나 모레의 명언을 묵상합시다. 밝은 얼굴은 복을 가져온다. 성경에 있는 명언입니다. 함께 묵상합시다. 나누는 사랑은 복을 두 배로 만든다. 존 브라운의 명언을 묵상합시다. 본질적으로 복은 내부에서 비롯된다. 아리스토텔레스의 명언을 묵상합시다. 가장 큰 복은 타인을 행복하게 하는 것이다. 로버트 키클로의 명언을 묵상합시다.